topic is GPS. So GPS is nothing but global positioning system. So global positioning system is a satellite based navigation system. It is located system based on the constellation of about 24 satellites orbiting the earth at altitudes of approximately 11,000 to 12,000 miles. So GPS is nothing but satellite based navigation system. So navigation systems kosam GPS anedi use chesaru. So aa GPS vachesariki approximately 11,000 to 12,000 miles daaka aa distance variki adi aa location anedi find out chestu undiddi. Concept of GPS was introduced by United States Department of Defense. So GPS vachesariki DOD vallu introduce chesaru. So this is about the GPS. What is GPS? So asal GPS ante enti? GPS is only system today able show your exact position on the earth anytime in any weather anywhere ground stations located worldwide continuously monitoring them. So GPS vachesariki today technology manam ye place ki vellalanna kuda ekkadiki ella ye time lo aina kuda weather ela unna kuda edaina ground stations ni manam locate cheyali ante nothing but railway stations kaani emaina kuda so vaatini locate cheyadaniki worldwide ga general ga ee GPS anedi use chestaru. Also known as Navstar produces instantaneous position, velocity and time information. So not only finding any location but also it is also known as Navstar and instantaneous position, velocity and time information. By GPS dwara position, velocity and time vidi yok information kuda ఈ జీపీఎస్ ద్వారా మనం ఫైండ్ అవుట్ చేయొచ్చు. సో దిస్ ఈజ్ అబౌట్ ది జీపీఎస్ హిస్టరీ ఆఫ్ జీపీఎస్. సో హిస్టరీ ఆఫ్ జీపీఎస్ ఈజ్ నథింగ్ బట్ ఇన్ 1969 డిఫెన్స్ నావిగేషన్ శాటిలైట్ సిస్టమ్ ఫార్మ్డ్. సో 1969 డిఎన్ఎస్ఎస్ఆర్ ఫార్మ్డ్. 1973 Navstar Global Positioning System developed. In 1973 lo Navstar Global Positioning System anedi develop ayindi. And in 1978 first 4 satellites launched. 1978 lo 4 satellites anevi launch ayindi. In 1993 24th satellite anedi launch ayindi. And next 1995 full operation capability. సో ఈ జీపీఎస్ వచ్చేసరికి ఫుల్ ఆపరేషన్ క్యాపబిలిటీ వచ్చేసరికి ఇన్ 1995 ఇన్ మే 2000 మిలిటరీ యాక్యురసీ అవైలబుల్ టు ఆల్ యూజర్స్. సో మిలిటరీ యాక్యురసీ వచ్చేసరికి మే 2000 అందరి యూజర్స్కి. సో దిస్ ఈజ్ ది హిస్టరీ ఆఫ్ జీపీఎస్. So in 1969 Defense Navigation Satellite System are formed. In 1973 Navstar Global Positioning System is developed. 4 satellites launched in 1978 and 24th satellite is launched in 1993 and full operation capability is from 1995 and for the military uses this is in the year May 2000. Effect of GPS. Sorry, elements of GPS. GPS lo vache sariki 3 elements. Nothing but satellites in space, ground control stations and receivers. So space lo locate ayinatuvanti satellites, ground control పాయింట్స్ గ్రౌండ్ మీద కొన్ని కంట్రోల్ స్టేషన్స్ అనేవి ఉంటాయి. సో ఆ కంట్రోల్ స్టేషన్స్ అండ్ నెక్స్ట్ రిసీవర్స్ దీస్ ఆర్ ది ఎలిమెంట్స్ ఆఫ్ జీపీఎస్.
అండ్ నెక్స్ట్ ఆపరేషనల్ జీపీఎస్ స్ట్రక్చర్. సో ఈ జీపీఎస్ వచ్చేసరికి ఆపరేట్ చేయడానికి అసలు ఏ స్ట్రక్చర్, సో ఏమేమి ఫాలో అవుతారు, సో నథింగ్ బట్ స్పేస్ సెగ్మెంట్, కంట్రోల్ సెగ్మెంట్ అండ్ యూజర్ సెగ్మెంట్. సో ఇన్ కేస్ ఆఫ్ స్పేస్ సెగ్మెంట్, 24 జీపీఎస్ స్పేస్ వెహికల్ శాటిలైట్. సో స్పేస్ వెహికల్స్ అనేవి రన్ అయినాయి. సో ఆ స్పేస్ వెహికల్స్ వచ్చేసరికి ఇన్ నెంబర్ ఆఫ్ 24 జీపీఎస్ అండ్ శాటిలైట్ ఆర్బిట్ ద ఎర్త్ ఇన్ 24 అవర్. సో శాటిలైట్ ఆర్బిట్ వచ్చేసరికి ఎర్త్ మీద టైము 24 అవర్స్. దే ఆర్ 6 ఆర్బిటల్ ప్లేన్స్ విత్ నామినల్లీ 4 ఎస్విఎస్ ఇన్ ఈచ్. సో 6 ఆర్బిటలర్ ప్లేన్స్లో 4 ఎస్విఎస్, ప్రతి దాంట్లో 4 ఎస్విఎస్ అనేవి ఉన్నాయి. సో ఎస్విఎస్ ఇంటి నథింగ్ బట్ స్పేస్ వెహికల్ శాటిలైట్స్. దిస్ కాన్స్టలేషన్ ప్రొవైడ్స్ 5 to 8 ఎస్విఎస్ ఫ్రమ్ ఎనీ పాయింట్ ఆన్ ది ఎర్త్. సో కాన్స్టలేషన్ constellation. So constellation is nothing but configuration of stars, especially at one's birth. Nothing but constellation. So that constellation is provides 5 to 8 space vehicle satellites. So earth meed vachesariki ee constellation appudu 5 to 8 space vehicle satellites anevi ప్రొవైడ్ చేస్తారు. సో దిస్ ఈజ్ అబౌట్ ది స్పేస్ సెగ్మెంట్. సో స్పేస్ సెగ్మెంట్లో 24 జీపీఎస్ స్పేస్ వెహికల్ శాటిలైట్స్ అండ్ స్పేస్ శాటిలైట్స్ ఆర్బిట్ ది ఎర్త్ ఇన్ 24 అవర్స్. 6 ఆర్బిటరల్ ప్లేన్స్ విత్ నామినల్లీ 4 ఎస్విఎస్ ఇన్ ఈచ్ అండ్ నెక్స్ట్ 5 to 8 ఎస్విఎస్ ఫ్రమ్ ఎనీ పాయింట్ ఆన్ ది ఎర్త్. దిస్ ఈజ్ అబౌట్ ది స్పేస్ సెగ్మెంట్. For control segment, it consists of tracking stations located around the world. So world lo vache sariki tracking stations yokka location, so ee control segment dwara find out chestaru. And next GPS control segment called the operational control system includes all fixed locations, ground based monitor stations located throughout the world. సో ఈ జీపీఎస్ కంట్రోల్ సెగ్మెంట్ ఈజ్ నథింగ్ బట్ ఆపరేషనల్ కంట్రోల్ సిస్టమ్. సో ఈ ఆపరేషనల్ కంట్రోల్ సిస్టంలో వచ్చేసరికి గ్రౌండ్ మీద ఫిక్స్డ్ లొకేషన్స్ అనేవి ఫైండ్ అవుట్ చేస్తారు. ఇది దేని మీద బేస్ అయి ఉండిద్ది, ఫర్ మానిటరింగ్ ది లొకేటెడ్ మానిటర్ స్టేషన్స్. సో స్టేషన్స్ స్టేషన్స్ వచ్చేసరికి ఆ స్టేషన్స్ని లొకేట్ చేయడానికి త్రూ అవుట్ ది వరల్డ్ వైడ్ ఈ కంట్రోల్ సెగ్మెంట్ వచ్చేసరికి ఈ కంట్రోల్ సెగ్మెంట్లో జరిగింది. అండ్ నెక్స్ట్ user segment, the GPS user segment consists of GPS receivers and user community. So ee GPS segment lo vache sariki GPS receivers and user community anedi important. And next GPS receiver converts SV signals into position, velocity and time estimate. So SV signal, space vehicle signals vache sariki జీపీఎస్ రిసీవర్స్ ఈ స్పేస్ వెహికల్ సిగ్నల్స్ని పొజిషన్, వెలాసిటీ అండ్ టైమ్, సో ఈ మూడింటిని ఎస్టిమేట్ చేసింది. అండ్ నెక్స్ట్ 4 శాటిలైట్స్ రిసీవ్ టు కంప్యూట్ ది 4 డైమెన్షన్స్ ఆఫ్ ఎక్స్, వై, జెడ్ అండ్ టైమ్. 4 శాటిలైట్స్ అనేవి కావాలి. సో ఆ 4 శాటిలైట్స్ వచ్చేసరికి 4 డైమెన్షన్స్ని ఫైండ్ అవుట్ చేస్తాయి. సో ఆ 4 డైమెన్షన్స్ ఈజ్ నథింగ్ బట్ ఎక్స్, Y, Z అండ్ టైమ్. సో వీటిని ఫైండ్ అవుట్ చేయడానికి 4 శాటిలైట్స్ అనేవి యూజ్ అవుతాయి. అండ్ నెక్స్ట్ ఆపరేషనల్ సిస్టంలో స్పేస్ సెగ్మెంట్, కంట్రోల్ సెగ్మెంట్ అండ్ యూజర్ సెగ్మెంట్. సో వర్కింగ్ ఆఫ్ జీపీఎస్, సో వర్కింగ్ ఆఫ్ జీపీఎస్ ఈజ్ నథింగ్ బట్ జీపీఎస్ సిస్టమ్ వర్క్స్ బై డిటర్మైనింగ్ హౌ లాంగ్ ఇట్ టేక్స్ ఏ రేడియో సిగ్నల్ ట్రాన్స్మిటెడ్ ఫ్రమ్ ఏ శాటిలైట్ టు రీచ్ ఏ ల్యాండ్ బేస్డ్ రిసీవర్ and then using time to calculate distance between the satellite and each station receiver. So GPS యొక్క వర్కింగ్ ఏంటి అని అంటే, సో శాటిలైట్ దగ్గర నుంచి ఏవైతే రేడియో సిగ్నల్స్ అనేవి ఫామ్, ఏవైతే రేడియో సిగ్నల్స్ అనేవి ట్రాన్స్మిట్ అవుతున్నాయో, సో ఆ ట్రాన్స్మిట్ అవుతున్నటువంటి ఆ సిగ్నల్స్ వచ్చేసరికి ఎంత డిస్టెన్స్ ట్రావెల్ అవుతున్నాయి
అండ్ అవి ల్యాండ్ మీదకి రీచ్ అవ్వడానికి. సో ల్యాండ్ మీదకి రీచ్ అయినప్పుడు అవి రిసీవర్స్ రిసీవ్ చేసుకొని ఎంత టైం, ఆ టైంని మనం డినోట్ చేయడానికి, ఆ టైంని ఎంత టైంలో అవి లొకేట్ చేస్తున్నాయి, సో ఎంత టైం అనేది మనం లొకేట్ చేయడానికి నథింగ్ బట్ జీపీఎస్ అన్నారు. సో ఈ జీపీఎస్లో నథింగ్ బట్ ఏం క్యాలిక్యులేట్ చేస్తారు, డిస్టెన్సెస్. సో ఆ డిస్టెన్సెస్ వచ్చేసరికి శాటిలైట్ అనేది ఎర్త్ స్టేషన్ రిసీవర్. సో శాటిలైట్ దగ్గర నుంచి ఏవైతే రేడియో సిగ్నల్స్ అనేవి ల్యాండ్ మీదకే ట్రాన్స్మిట్ అవుతున్నాయో, సో ఆ ట్రాన్స్మిట్ అవుతున్నటువంటి ఆ శాటిలైట్ దగ్గర నుంచి ఎర్త్ స్టేషన్ రిసీవర్, సో ఈ ఎర్త్ స్టేషన్ మీద రిసీవర్స్ అనేవి ఉంటాయి. సో ఆ రిసీవర్కి మధ్య ఎంత డిస్టెన్స్ అనేది ట్రావెల్ అవుతున్నాయి అని క్యాలిక్యులేట్ చేయడము. అండ్ నెక్స్ట్ డిస్టెన్స్ బిట్వీన్ ది శాటిలైట్ అండ్ రిసీవర్, సో ఆ శాటిలైట్ మీదకి ఈ రిసీవర్ మీదకి మధ్య ఉన్నటువంటి డిస్టెన్స్, సో వీటిని క్యాలిక్యులేట్ చేయడమే నథింగ్ బట్ ఈ జీపీఎస్ యొక్క వర్కింగ్. సో మ్యాథమెటికల్ రిలేషన్ ఫర్ జీపీఎస్ ఈజ్ నథింగ్ బట్ డిస్టెన్స్ ఈక్వల్ టు వెలాసిటీ ఇంటూ టైమ్. సో దిస్ ఈజ్ అబౌట్ ది వర్కింగ్ ఆఫ్ జీపీఎస్. సో అడ్వాంటేజెస్ ఆఫ్ జీపీఎస్. సో జీపీఎస్ యొక్క అడ్వాంటేజ్ వచ్చేసరికి ఏంటి అని అంటే ఫాస్ట్ స్పీడ్ లీడ్స్ యూ ఇన్ రైట్ డైరెక్షన్. ఏదైనా కూడా మనం ఇప్పుడు ఏదైనా అన్నోన్ ప్లేసెస్కి, ఏమైనా మనకు తెలియని ప్లేసెస్కి కనుక మనం వెళ్ళాము అని అంటే రైట్ లొకేషన్ అండ్ నెక్స్ట్ రైట్ డైరెక్షన్ని మనం, ఆ రైట్ డైరెక్షన్లో మనం వెళ్ళడానికి కూడా ఈ జీపీఎస్ అనేది యూజ్ అవుతుంది. అండ్ నెక్స్ట్ హెల్ప్స్ ఇంప్రూవ్ మ్యాపింగ్ స్కిల్స్. సో ఏంటి, మ్యాపింగ్ స్కిల్స్ని ఇంప్రూవ్ చేయడానికి కూడా ఈ జీపీఎస్ అనేది యూజ్ అవుతుంది. మేక్స్ నావిగేషన్ ఈజియర్. సో నావిగేషన్ అనేది ఈజీగా ఉండిద్ది, సో ఈ జీపీఎస్ అనేది యూజ్ చేయడం వల్ల. ఏదైనా అన్నోన్ ప్లేసెస్ అనేవి, సో మనకి తెలియని ఏదైనా అన్నోన్ ప్లేసెస్కి మనం వెళ్ళినప్పుడు మనం ఏ అడ్రస్ అయితే, మనం ఏ లొకేషన్ అయితే మనకు కావాలో ఆ లొకేషన్ వచ్చేసరికి త్రూ నావిగేషన్ పర్పస్ ద్వారా జరిగింది. సో ఆ నావిగేషన్ పర్పస్ వచ్చేసరికి ఈజీగా ఉండిద్ది. అండ్ నెక్స్ట్ ఇట్ హ్యాస్ పానిక్ బటన్స్ బుల్టిన్. దీంట్లో వచ్చేసరికి పానిక్ బటన్స్ అనేవి పెట్టుంటారు, ఓకేనా. సో అండ్ నెక్స్ట్, సో ఈ పానిక్ బటన్స్ అనేవి ఇంక్లూడ్ అయి ఉంటాయి ఈ జీపీఎస్లో. అండ్ నెక్స్ట్ యూ కెన్ బి ఫౌండ్ ఈజియర్ ఇట్ ఈస్ డేంజర్ ఆర్ ఇన్ యాక్సిడెంట్. సో మనం డేంజర్లో ఉన్నామా, సో ఇన్ యాక్సిడెంట్లో అంటే యాక్సిడెంట్ ఏమైనా అవుతుందా, సో ఇలాంటి సిచ్యువేషన్స్ని కూడా ఈ త్రూ ఈ జీపీఎస్ ద్వారా ఫైండ్ అవుట్ అనేది మనం చేయొచ్చు. అని అంటే ఏంటి అని అంటే ఇప్పుడు ఎవరైనా మన రిలేటివ్స్ కానీ ఏమైనా కూడా మన గురించి ఏదైనా ఇన్ఫర్మేషన్ తెలియకపోతే, సో ఇప్పుడు ఆ జీపీఎస్ ద్వారా వాళ్ళు ట్రాకింగ్ అనేది చేసుకుంటున్నప్పుడు వాళ్ళు డేంజర్లో ఉన్నారా లేదా వాళ్ళకి ఏమైనా యాక్సిడెంట్ అయిందా అనేది కూడా ఈ జీపీఎస్ ద్వారా వాళ్ళు ఫైండ్ అవుట్ చేసుకోవచ్చు. సో దీస్ ఆర్ ది అడ్వాంటేజెస్ ఫర్ జీపీఎస్. సో ఫస్ట్ దీస్ ఫాస్ట్ స్పీడ్ అండ్ లీడ్స్ ఇన్ రైట్ డైరెక్షన్ అండ్ ఇంప్రూవ్ మ్యాపింగ్ స్కిల్స్ అండ్ మేక్ నావిగేషన్ ఈజియర్ అండ్ హ్యాస్ పానిక్ బటన్స్ టు బుల్టిన్ అండ్ ఫౌండ్ ఈజియర్ ఇఫ్ వీఆర్ ఇన్ డేంజర్ ఆర్ ఇన్ యాక్సిడెంట్. సో దీస్ ఆర్ ది అడ్వాంటేజెస్. అండ్ డిసడ్వాంటేజెస్ ఆఫ్ జీపీఎస్, పీపుల్ ఫోకస్ ఆన్ జీపీఎస్ మోర్ దాన్ రోడ్ యాక్సిడెంట్. సో ఈ జీపీఎస్ మీదే ఫోకసింగ్ అనేది చేశారు అని అంటే పీపుల్ అని అంటే లొకేషన్కి రీచ్ అవ్వాలి అనుకునే వాళ్ళు ఎవరైనా కూడా ఈ జీపీఎస్ మీదే ఫైండ్ అవుట్ చేశారు అని అంటే యాక్సిడెంట్ అయ్యే ఛాన్సెస్ అనేవి ఉన్నాయి. అండ్ నెక్స్ట్ నీడ్స్ గుడ్ కేర్ అండ్ హ్యాండిలింగ్. సో ఈ జీపీఎస్ అనేది మనం హ్యాండిల్ చేసేటప్పుడు కానీ ఏమైనా మనం ట్రాకింగ్ అనేది చేసేటప్పుడు కూడా మనకి కేర్ అనేది మనకు చాలా ఇంపార్టెంట్. అండ్ నెక్స్ట్ రిక్వైర్డ్ ఎక్స్టర్నల్ పవర్. సో ఎక్స్టర్నల్ పవర్ అనేది కూడా మనకు కావాలి. అండ్ నెక్స్ట్ నీడ్స్ బ్యాటరీస్. సో బ్యాటరీస్ అనేది కూడా మనకు కావాలి. ఎందుకు అనంటే ఈ జీపీఎస్ రన్ అవ్వడానికి బ్యాటరీస్ అనేవి మనకు కావాలి. సో దీస్ ఆర్ ది డిసడ్వాంటేజెస్ ఆఫ్ జీపీఎస్. సో నథింగ్ బట్ నీడ్స్ బ్యాటరీస్, రిక్వైర్డ్ ఎక్స్టర్నల్ పవర్, నీడ్స్ గుడ్ కేర్ అండ్ హ్యాండిలింగ్, పీపుల్ ఫోకస్ ఆన్ జీపీఎస్ మోర్ దాన్ రోడ్ యాక్సిడెంట్స్. దీస్ ఆర్ ది డిసడ్వాంటేజెస్. అండ్ నెక్స్ట్ సర్వీసెస్. సో సర్వీసెస్, సో సర్వీసెస్ ఈజ్ నథింగ్ బట్ స్టాండర్డ్ పొజిషనింగ్ సర్వీస్, ప్రిసైజ్ పొజిషనింగ్ సర్వీస్, డిఫరెన్షియల్ గ్లోబల్ పొజిషనింగ్ సర్వీస్. సో స్టాండర్డ్గా కనుక సర్వీస్ చేస్తే దాన్ని స్టాండర్డ్ అంటారు. అండ్ నెక్స్ట్ ప్రిసైజ్ యాక్యురసీ మీద. అండ్ నెక్స్ట్ డిఫరెన్షియల్,
సో డిఫరెన్షియల్ టెరైన్, సో డిఫరెన్షియల్ సిచ్యువేషన్లో కనుక ఈ గ్లోబల్ పొజిషనింగ్ సిస్టమ్ని యూజ్ చేస్తే సో దాన్ని డిఫరెన్షియల్ గ్లోబల్ పొజిషనింగ్ సిస్టమ్ అని అంటారు. సో ఈ స్టాండర్డ్ పొజిషనింగ్ సర్వీస్ వచ్చేసరికి దేనికి యూజ్ చేస్తారు అండ్ నెక్స్ట్ వాట్ ఆర్ దట్, సో అవి చూడండి. సో సివిల్ వరల్డ్ వైడ్ యూజ్ ది ఎస్పిఎస్ వితౌట్ ఛార్జ్. సో స్టాండర్డ్ పొజిషనింగ్ సిస్టమ్ వితౌట్ ఛార్జ్ సివిల్ వరల్డ్ వైడ్గా యూజ్ చేసేటటువంటి పొజిషనింగ్ సిస్టమ్. అండ్ నెక్స్ట్ మోస్ట్ ఆఫ్ ది రిసీవర్స్ ఆర్ క్యాపబుల్ ఆఫ్ రిసీవింగ్ ఇన్ఫర్మేషన్. సో నెంబర్ ఆఫ్ రిసీవర్స్ వచ్చేసరికి ఏంటి, ఇన్ఫర్మేషన్ రిసీవ్ చేసేటటువంటి క్యాపబిలిటీ అనేది ఈ స్టాండర్డ్ పొజిషనింగ్ సర్వీస్కి ఉంది. అండ్ నెక్స్ట్ హారిజంటల్ యాక్యురసీ వచ్చేసరికి స్టాండర్డ్ పొజిషనింగ్ సిస్టమ్కి 100 meters. అండ్ నెక్స్ట్ వర్టికల్ యాక్యురసీ ఈజ్ 156 meters. అండ్ నెక్స్ట్ టైమ్ యాక్యురసీ ఈజ్ 340 nanoseconds. దిస్ ఈజ్ అబౌట్ స్టాండర్డ్ పొజిషనింగ్ సిస్టమ్. అండ్ ఇన్ కేస్ ఆఫ్ ప్రిసైజ్ పొజిషనింగ్ సిస్టమ్, ఆథరైజ్డ్ యూజర్స్ విత్ క్రిప్టోగ్రాఫిక్ ఎక్విప్మెంట్ అండ్ కీస్ అండ్ స్పెషల్లీ ఎక్విప్డ్ రిసీవర్స్ యూజ్ టీపీఎస్. సో ప్రిసైజ్ పొజిషనింగ్ సిస్టంలో క్రిప్టోగ్రాఫిక్ ఎక్విప్మెంట్, కీస్, స్పెషల్లీ ఎక్విప్డ్ రిసీవర్స్, సో ఈ త్రీ ప్రిసైజ్ పొజిషనింగ్ సర్వీసెస్లో యూజ్ చేస్తారు. సో క్రిప్టోగ్రాఫిక్ ఎక్విప్మెంట్, నంబర్ ఆఫ్ కీస్ అండ్ నెక్స్ట్ స్పెషల్లీ ఎక్విప్డ్ రిసీవర్స్, ఈ త్రీ వచ్చేసరికి ప్రిసైజ్ పొజిషనింగ్ సిస్టంలో యూజ్ చేస్తారు. అండ్ నెక్స్ట్ ప్రిసైజ్ పొజిషన్ సర్వీస్ ఈజ్ హైలీ యాక్యురేట్ మిలిటరీ పొజిషనింగ్ వెలాసిటీ అండ్ టైమింగ్ సర్వీస్ విచ్ విల్ బీ అవైలబుల్ ఆన్ ది కంటిన్యూస్ వరల్డ్ వైడ్ బేసిస్ టు యూజర్స్. కంటిన్యూస్గా వరల్డ్ వైడ్ బేసిస్ యూజర్స్లో వచ్చేసరికి ఈ ప్రిసైజ్ పొజిషనింగ్ సిస్టంలో మిలిటరీ పొజిషనింగ్కి హై యాక్యురేట్, సో హై యాక్యురేట్ మిలిటరీ పొజిషనింగ్ అనేది ఇంపార్టెంట్. అండ్ నెక్స్ట్ వెలాసిటీ అండ్ టైమింగ్ సర్వీస్, సో ఎట్ ఏ టైము మిలిటరీ యొక్క పొజిషనింగ్, దాని యొక్క వెలాసిటీ అండ్ నెక్స్ట్ టైమ్ సర్వీస్, సో ఈ త్రీ ఇంపార్టెంట్. ఎందుకు అని అంటే కంటిన్యూస్గా వరల్డ్ వైడ్ బేసిస్ యూజర్స్ అనేవి కంటిన్యూస్గా వరల్డ్ వైడ్గా కనుక యూజ్ చేశారు అని అంటే అప్పుడు ఇన్ కేస్ ఆఫ్ ప్రిసైజ్ పొజిషనింగ్ సర్వీసెస్లో దీస్ ఆర్ ది ఇంపార్టెంట్. ఇన్ కేస్ ఆఫ్ ప్రిసైజ్డ్ పొజిషనింగ్ సిస్టమ్ హారిజంటల్ యాక్యురసీ ఈజ్ 22 meters అండ్ నెక్స్ట్ వర్టికల్ యాక్యురసీ ఈజ్ 27.7 meters అండ్ నెక్స్ట్ టైమ్ యాక్యురసీ ఈజ్ 200 nanosecond. సో ఫర్ టైమ్ యాక్యురసీ ఈజ్ 200 nanoseconds. అండ్ నెక్స్ట్ ఇట్ ఈజ్ యూజ్డ్ టు కరెక్ట్ బయాస్ ఎర్రర్ ఎట్ వన్ లొకేషన్ విత్ మెజర్డ్ బయాస్ ఎర్రర్స్ ఎట్ ఏ నోన్ పొజిషన్. తెలిసిన పొజిషన్లో బయాస్ ఎర్రర్స్ ఏమైనా ఉన్నాయా, సో ఆ బయాస్ ఎర్రర్స్ని కరెక్ట్ చేయడానికి ఒక లొకేషన్ దగ్గర, సో ఈ ప్రిసైజ్ పొజిషనింగ్ సిస్టమ్ అనేది యూజ్ చేస్తారు. అండ్ నెక్స్ట్ డీజీపీఎస్ రిమూవ్స్ కామన్ మోడ్ ఎర్రర్స్ కామన్ టు బోత్ రిఫరెన్స్ అండ్ రిమోట్ రిసీవర్స్. డీజీపీఎస్ రిమూవర్స్ అనేవి డీజీపీఎస్, సో ఈ డీజీపీఎస్ ఈజ్ నథింగ్ బట్ డిఫరెన్షియల్ గ్లోబల్ పొజిషనింగ్ సిస్టమ్. సో దిస్ ఆర్ ది ప్రిసైజ్ పొజిషనింగ్ సిస్టమ్. అండ్ ఇన్ కేస్ ఆఫ్ గ్లోబల్ పొజిషనింగ్ సిస్టమ్, ఈ గ్లోబల్ పొజిషనింగ్ సిస్టమ్ ఈజ్ నథింగ్ బట్ కామన్ మోడ్ ఎర్రర్స్ ఏమైనా ఉంటే ఆ కామన్ మోడ్ ఎర్రర్స్ని ఈ డిఫరెన్షియల్ గ్లోబల్ పొజిషనింగ్ సిస్టమ్ అనేది యూజ్ చేయడం వల్ల అవి రిమూవ్ చేసే ఛాన్స్ అనేది ఉండిద్ది. సో ఇన్ కేస్ ఆఫ్ బోత్ రిఫరెన్స్ అండ్ రిమోట్ రిసీవర్, సో వీటి పరంగా ఈ ఎర్రర్స్ అనేవి మనం రిమూవ్ చేయొచ్చు. అండ్ నెక్స్ట్ యాక్యురసీ ఫర్ డిఫరెన్షియల్ గ్లోబల్ పొజిషనింగ్ సిస్టమ్ 1 to 10 meters. సో దిస్ ఈజ్ అబౌట్ ద డిఫరెన్షియల్ గ్లోబల్ పొజిషనింగ్ సిస్టమ్. సో
In case of standard positioning system, SPS without charge in case of civil world war are used, and most of the receivers. So, ఈ స్టాండర్డ్ పొజిషనింగ్ సిస్టంలో రిసీవర్స్ అనేవి ఏవైతే ఉంటాయో ఆ రిసీవర్స్ వచ్చేసరికి దాని యొక్క కెపాసిటీ అనేది ఇన్ఫర్మేషన్ రిసీవ్ చేసుకోగలిగే కెపాసిటీ అనేది ఉండాలి. సో ఈ స్టాండర్డ్ పొజిషనింగ్ సిస్టంలో హై యాక్యురసీ ఈజ్ 100 meters అండ్ నెక్స్ట్ 156 meters వర్టికల్ యాక్యురసీ అండ్ నెక్స్ట్ టైమ్ యాక్యురసీ ఈజ్ 340 nanoseconds. దిస్ ఈజ్ అబౌట్ ది స్టాండర్డ్ పొజిషనింగ్ సిస్టమ్. సో ప్రెసైజ్ పొజిషనింగ్ సిస్టంలో వచ్చేసరికి క్రిప్టోగ్రాఫిక్ ఎక్విప్మెంట్ కీస్ స్పెషల్లీ ఎక్యూప్డ్ రిసీవర్స్ అనేవి యూజ్ చేస్తారు. అండ్ నెక్స్ట్ మిలిటరీ పొజిషనింగ్ వెలాసిటీ అండ్ టైమింగ్ సర్వీసెస్ ఈజ్ ఆల్సో వెరీ ఇంపార్టెంట్. అండ్ నెక్స్ట్ హారిజెంటల్ యాక్యురసీ ఈజ్ 22 meters అండ్ నెక్స్ట్ వర్టికల్ యాక్యురసీ ఈజ్ 27.7 meters అండ్ టైమ్ యాక్యురసీ ఈజ్ 200 nanoseconds. ఇన్ కేస్ ఆఫ్ ప్రిసైజ్ పొజిషనింగ్ సిస్టమ్ నాట్ ఓన్లీ దట్ బయాస్ ఎర్రర్స్ ఈజ్ ఆల్సో కరెక్ట్ ఇన్ కేస్ ఆఫ్ ప్రిసైజ్ పొజిషనింగ్ సిస్టమ్ ఎట్ వన్ లొకేషన్. సో ఇన్ కేస్ ఆఫ్ డిఫరెన్షియల్ గ్లోబల్ పొజిషనింగ్ సిస్టమ్ కామన్ మోడ్ ఎర్రర్స్ వీ హ్యావ్ టు రిమూవ్ ఫ్రమ్ ది both references and from remote receivers also. And next accuracy for differential global positioning system is 1 to 10. This is about the services of GPS. Applications of GPS. So ee GPS vachesariki ekkada ekkada apply chestaru anante for positioning, navigation system, military purpose, time synchronization అండ్ ట్రాకింగ్. సో ఈ 5 ట్రాకింగ్ చేయడానికి కానీ, టైం సింక్రొనైజ్ చేయడానికి కానీ, మిలిటరీ పర్పస్కి కానీ, నావిగేషన్ సిస్టమ్ కానీ, పొజిషనింగ్ సిస్టమ్స్కి కానీ ఈ జీపీఎస్ అనేది యూజ్ చేస్తారు. అంటే ఈ జీపీఎస్ యొక్క అప్లికేషన్స్ ఇవి. అండ్ నెక్స్ట్ లిమిటేషన్స్ ఆఫ్ జీపీఎస్. సో లిమిటేషన్స్ ఆఫ్ జీపీఎస్ ఈజ్ నథింగ్ బట్ ప్రోపగేషన్ డిలే, ఇంటర్నల్ క్లాక్ ఎర్రర్స్ అండ్ నెక్స్ట్ మల్టీపాత్ శాటిలైట్ జామెట్రీ. సో దీస్ ఆర్ ది లిమిటేషన్స్. సో లిమిటేషన్స్ వచ్చేసరికి ఇంటర్నల్ క్లాక్ ఎర్రర్స్లో వచ్చేసరికి ప్రాపగేషన్ డిలే అనేది జరిగింది అండ్ మల్టీపాత్ అప్పుడు అండ్ నెక్స్ట్ శాటిలైట్ జామెట్రీ. సో ఈ మూడు వచ్చేసరికి లిమిటేషన్స్. అండ్ గ్లోబల్ పొజిషనింగ్ శాటిలైట్ ఆర్బిట్ ఎట్ ఏ హైట్ ఆఫ్ అబౌట్ 12,000 miles అండ్ ఆర్బిట్ ది ఎర్త్ వన్స్ ఎవ్రీ 24 hours. అబౌట్ 24 జీపీఎస్ శాటిలైట్స్ ఆర్బిట్ ది ఎర్త్ ఎవ్రీ 12 hours. సో ఎవ్రీ 12 hours 24 జీపీఎస్ శాటిలైట్ అబౌట్ 24 జీపీఎస్ శాటిలైట్ ఎర్త్స్ యొక్క ఆర్బిట్ వచ్చేసరికి ఎవ్రీ 12 hours జరుగుతుంది. అండ్ నెక్స్ట్ హైట్ ఆఫ్ అబౌట్ 12,000 miles అంటే ది ఆర్బిట్ ద ఎర్త్ వన్స్ ఎవ్రీ 12 hours. సో ఈ శాటిలైట్ ఆర్బిట్ యొక్క హైట్ వచ్చేసరికి 12,000 miles అండ్ నెక్స్ట్ ఆర్బిటింగ్ ఎర్త్ మీద ఆర్బిటింగ్ వచ్చేసరికి ఏమో ఎవ్రీ 12 hours జరుగుతుంది. సో దిస్ ఈజ్ అబౌట్ ది లిమిటేషన్స్ ఆఫ్ ది జీపీఎస్. అండ్ నెక్స్ట్ ద ఫైనల్ కన్క్లూజన్ so about the global positioning system, the global positioning system is allowing for
హ్యూజ్ చేంజెస్ ఇన్ సొసైటీ. సో ఈ గ్లోబల్ పొజిషనింగ్ సిస్టమ్, సో ఈ జీపీఎస్ అనేది యూజ్ చేయడం వల్ల ఎన్నో నెంబర్ ఆఫ్ హ్యూజ్ చేంజెస్ అనేవి సొసైటీలో జరిగే ఛాన్స్ అనేది సొసైటీలో జరుగుతున్నాయి. అండ్ నెక్స్ట్, అప్లికేషన్స్ యూజింగ్ జీపీఎస్ ఆర్ కాన్స్టెంట్లీ గ్రోయింగ్. సో ఈ జీపీఎస్ అనేది, ఈ జీపీఎస్ యొక్క అప్లికేషన్స్ అనేవి కాన్స్టెంట్గా వన్ బై వన్ అనేది గ్రోయింగ్ అనేది జరుగుతూనే ఉంది. అండ్ నెక్స్ట్, కాస్ట్ ఆఫ్ ది రిసీవర్స్ ఈజ్ డ్రాపింగ్ వైల్ ఎట్ ది సమ్ టైమ్ ద యాక్యురసీ ఆఫ్ ది సిస్టమ్ ఈజ్ ఇంప్రూవింగ్. సో సిస్టమ్ యొక్క యాక్యురసీ అనేది ఇంప్రూవ్ అవుతూ ఉన్నప్పుడు రిసీవర్స్ యొక్క కాస్ట్ అనేది తగ్గిపోతూ ఉంది. అండ్ నెక్స్ట్, దిస్ ఎఫెక్ట్ ఎవ్రీ వన్ విత్ చేంజెస్ సచ్ యాజ్ ఫాస్టర్. సో ఇది జరగడం వల్ల ఏం జరుగుతుంది అని అంటే, ఆ కాస్ట్ అనేది డ్రాపింగ్ అవుతున్నప్పుడు చేంజెస్ అనేవి ఫాస్ట్గా జరుగుతున్నాయి. అండ్ నెక్స్ట్, ఇంటర్నెట్ స్పీడ్ అండ్ సేఫర్ ప్లేన్ ల్యాండింగ్స్. సో స్పీడ్, ఇంటర్నెట్ యొక్క స్పీడ్, అండ్ నెక్స్ట్ అవి సేఫర్ ప్లేన్ ల్యాండింగ్స్. సో దిస్ ఈజ్ ద ఇంటర్నెట్ గురించి. సో ఆ ఇంటర్నెట్ స్పీడ్, ల్యాండింగ్ జరిగేటప్పుడు సేఫ్ ల్యాండింగ్ అనేవి కూడా జరుగుతూ ఉన్నాయి. అండ్ నెక్స్ట్, మోర్ రిలయబుల్ అండ్ యాక్యురేట్ మెజర్మెంట్స్. సో ఈ త్రూ ఈ జీపీఎస్ ద్వారా ఏంటి అని అంటే, యాక్యురేట్ మెజర్మెంట్స్ అనేవి జరిగే ఛాన్స్ ఉంది. అండ్ నెక్స్ట్, లెస్ కాస్ట్లీ టు కార్పొరేషన్స్. సో కాస్ట్ వచ్చేసరికి, ఇన్ కేస్ ఆఫ్ కార్పొరేషన్స్లో కాస్ట్ వచ్చేసరికి లెస్ కార్పొరేషన్, సిన్స్ ద ఎర్రర్స్ రిమూవింగ్ ఎక్విప్మెంట్ విల్ నో లాంగర్ బి నీడెడ్. సో ఎర్రర్స్ యొక్క రిమూవల్ వచ్చేసరికి, ఆ ఎర్రర్స్ని రిమూవ్ చేయడానికి గల ఎక్విప్మెంట్ అనేది కూడా నో లాంగర్ బి నీడెడ్. సో దిస్ ఈజ్ అబౌట్ ది ఎర్రర్స్. అండ్ నెక్స్ట్, మోర్ ఎఫోర్డబుల్ అండ్ యాక్సెసిబుల్ టు కన్జ్యూమర్స్, గ్రేటర్ ఇన్సెంటివ్ ఫర్ ది డెవలప్మెంట్ ఆఫ్ న్యూ యూజర్స్. సో ఎవరైతే న్యూగా యూజ్ చేస్తారో, సో ఆ న్యూగా యూజ్ చేసేటటువంటి యూజర్స్కి వచ్చేసరికి గ్రేటర్ ఇన్సెంటివ్ ఫర్ ది డెవలప్మెంట్. సో ఆ డెవలప్మెంట్ కోసం గ్రేటర్ ఇన్సెంటివిటీ అండ్ యాక్సెసిబిలిటీ టు ది కన్స్యూమర్స్. సో ఆ కన్స్యూమర్కి వచ్చేసరికి యాక్సెసిబిలిటీ కూడా అలాగే ఉండిద్ది. అండ్ నెక్స్ట్, మోర్ ఎఫోర్డబుల్, ఎవరైతే ఆ యూజర్స్ అనేవి యూజ్ చేస్తారో, సో ఆ యూజర్స్కి వచ్చేసరికి మోర్ ఎఫోర్డబుల్. సో వాళ్ళకి ఆ జీపీఎస్ పరంగా మోర్ ఎఫోర్డబుల్ అండ్ కన్స్యూమర్స్కి యాక్సెసిబుల్గా ఉండాలి. అండ్ నెక్స్ట్, గ్రేటర్ ఇన్సెంటివిటీ ఫర్ ది డెవలప్మెంట్ ఆఫ్ న్యూ యూజర్స్. సో దిస్ ఈజ్ ది గ్లోబల్ పొజిషనింగ్ సిస్టమ్. త్రూ దిస్ గ్లోబల్ పొజిషనింగ్ సిస్టమ్ హ్యూజ్ చేంజెస్ అక్కర్డ్ ఇన్ సొసైటీ. అండ్ నెక్స్ట్, అప్లికేషన్స్ ఆర్ జనరల్లీ గ్రోయింగ్ కాన్స్టెంట్లీ, కాస్ట్ ఆఫ్ ది రిసీవర్స్ ఈజ్ డ్రాపింగ్ వైల్ ద యాక్యురసీ ఆఫ్ ది సిస్టమ్ ఈజ్ ఇంప్రూవింగ్. అండ్ నెక్స్ట్, ఇన్ కేస్ ఆఫ్ కార్పొరేషన్ దిస్ ఈజ్ అబౌట్ లెస్ కాస్ట్ అండ్ మోర్ రిలయబుల్ అండ్ యాక్యురేట్ మెజర్మెంట్స్ అండ్ స్పీడ్ ఆఫ్ ది ఇంటర్నెట్ ఈజ్ మోర్ అండ్ హ్యావింగ్ ది సేఫర్ ప్లేన్ ల్యాండింగ్స్ అండ్ మోర్ ఎఫోర్డబుల్ అండ్ యాక్సెసిబుల్ టు కన్స్యూమర్స్ వేర్ ద ఎర్రర్స్ రిమూవింగ్ ఎక్విప్మెంట్ విల్ నో లాంగర్ బి నీడెడ్. సో దిస్ ఈజ్ అబౌట్ ది గ్లోబల్ పొజిషనింగ్ సిస్టమ్. ఇన్ కేస్ ఆఫ్ గ్లోబల్ పొజిషనింగ్ సిస్టమ్ వీ నో అబౌట్ వాట్ ఈజ్ గ్లోబల్ పొజిషనింగ్ సిస్టమ్ అండ్ హిస్టరీ ఆఫ్ గ్లోబల్ పొజిషనింగ్ సిస్టమ్ అండ్ ఎలిమెంట్స్. వాట్ ఆర్ ది ఎలిమెంట్స్ ఇన్ ది గ్లోబల్ పొజిషనింగ్ సిస్టమ్ అండ్ వాట్ ఆర్ ది ఆపరేషన్స్ వైల్ వీఆర్ ఆపరేటింగ్ ఇన్ ది గ్లోబల్ పొజిషనింగ్ సిస్టమ్ అండ్ వర్కింగ్ ఆఫ్ గ్లోబల్ పొజిషనింగ్ సిస్టమ్, అడ్వాంటేజెస్ అండ్ డిసడ్వాంటేజెస్ ఆఫ్ గ్లోబల్ పొజిషనింగ్ సిస్టమ్ అండ్ వాట్ ఆర్ ది సర్వీసెస్ దట్ ఆర్ ఇన్ ద గ్లోబల్ పొజిషనింగ్ సిస్టమ్ అండ్ అప్లికేషన్స్, వాట్ ఆర్ ది అప్లికేషన్స్ ఫర్ ది గ్లోబల్ పొజిషనింగ్ సిస్టమ్ అండ్ ఆల్సో లిమిటేషన్స్ ఫర్ ది గ్లోబల్ పొజిషనింగ్ సిస్టమ్ అండ్ ఏ కన్క్లూజన్ ఫర్ గెటింగ్ ఏ ఐడియా అబౌట్ గ్లోబల్ పొజిషనింగ్ సిస్టమ్. సో దిస్ ఈజ్ అబౌట్ ది గ్లోబల్ పొజిషనింగ్ సిస్టమ్.
in your syllabus point of view about global positioning system. We know about the principle, segment, space control and user segment. So principle anedi manam BGPS gurinchi telusukunetappudu ee principle anedi manaku raledu. So ee class lo principle anedi cheppaledu. So segments anevi em use chestaru, space users, control and next user segments anevi use chestaru and next receivers. రిసీవర్స్ అనేవి యూజ్ చేస్తాము అని చెప్పి అడ్వాంటేజెస్ కానీ డిసడ్వాంటేజెస్ కానీ మనం చూసాం. సో నెక్స్ట్ క్లాస్ గ్లోబల్ పొజిషనింగ్ సిస్టమ్ ప్రిన్సిపల్ అండ్ నెక్స్ట్ అప్లికేషన్స్ ఇన్ సివిల్ ఇంజనీరింగ్ అండ్ అబ్జర్వింగ్ ఆఫ్ గ్లోబల్ పొజిషనింగ్ సిస్టమ్ అండ్ డేటా ప్రాసెసింగ్. సో ఈ గ్లోబల్ పొజిషనింగ్ సిస్టమ్లో గ్లోబల్ పొజిషనింగ్ యొక్క ప్రిన్సిపల్ అబ్జర్వేషన్స్, సో ఈ గ్లోబల్ పొజిషనింగ్ సిస్టమ్ యొక్క అబ్జర్వేషన్స్ అనేవి ఎలా ఉన్నాయి, సో దీంట్లో డేటా ప్రాసెసింగ్ అనేది ఏం జరుగుతుంది, సో ఇవన్నీ వచ్చేసరికి